ด่วนตอนนี้พ่อภูศรีวิไลหามื้อหาวันที่จะปล่อยเพลงใหม่ของน้องธิดาลาวเป็นที่เรียบร้อยแล้ว หลังเลื่อนมาหลายมื้อเติบ สบายดี FC แฟนคลับน้องธิดาลาวหมดสู่ผู้สู่คนก็แล้วกันเด้อ มาพบมาพ้อกันคลิปนี้ อากาศฮ้อนฮ้อนท่านผู้ชม บ่คิดบ่ฝันว่ามื้อนี้ก็จะมาถึง ทีแรกก็เห็นเลื่อนมาหลายมื้อแล้ว แล้วก็บ่มีวันที่ที่ชัดเจนที่จะปล่อยเพลงใหม่ของน้องธิดาลาว ปกติแล้วพ่อภูศรีวิไลก็ปล่อยออกมาติ๊กๆ แบบบ่ต้องคิดอิหยังหลาย แต่ว่ามาเจอเพลงตัวนี้ค่อนข้างว่ามีการเลื่อน มีการคิดก่อนจะปล่อยเนาะ เป็นเพราะอิหยังกะยังบ่ทันแน่ใจ ยังบ่ทันแน่ชัดเนาะ แต่ว่าบ่ต้องย้านท่านผู้ชม FC แฟนคลับ สำหรับผู้ที่คองคอยรอท่าฟังเพลงใหม่ของลูกสาวธิดาลาว ก็ได้มีข่าวๆ ว่าจะปล่อยออกมาไวๆ นี่แล้ว วันที่เท่าใด เดี๋ยวข้อยจะพาทุกคนไปอ่านเบิ่งการโพสต์เคลื่อนไหวล่าสุดของพ่อภูศรีวิไลก็แล้วกันเนาะ FC แฟนคลับหลายคนหลายท่านก็คองคอยมาดนแล้ว ถือว่าดนเด้ ปกติน้องธิดาลาวนี่เข้าห้องบันทึกเสียงมาบ่เกิน 3-4 วันก็ปล่อย บ่เกิน 3-4 วันก็ปล่อย แต่ว่าเพลงนี้ค่อนข้างว่าเป็นเพลงพิเศษแหน่จักหน่อยหนึ่งเนาะ เมื่อประมาณนี่ 19 ชั่วโมงที่ผ่านมาท่านผู้ชม เมื่อมื้อวานนี่แหละ พ่อภูศรีวิไลได้ออกมาโพสต์เคลื่อนไหวว่า 31 มีนาคม 2569 ว่าซั่นเด้ เวลา 9 โมง 39 นาที ขออนุญาตสู้ ทางช่องพ่อภูศรีวิไล ทางช่องภูศรีวิไล เห็นบ่ล่ะ จะปล่อยแล้วมื้อนี้วันที่ 22 แม่นบ่ 22 หรือ 23 นี่แหละ บ่แน่ใจ บ่ฮู้มื้อฮู้วันเลยท่านผู้ชมเอ้ย ก็ยังเหลือเวลาอีกประมาณ 8-9 มื้อท่านผู้ชมเนาะ แต่ว่าก็เห็นปล่อยทีเซอร์ออกมาแล้วล่ะ แซ่บ ของจีน หมากอันนี้ เห็นปล่อยทีเซอร์ออกมาแล้ว แล้วก็กับภาพบรรยากาศ ท่งนาป่าหินปูน อยู่ทางแขวงคำม่วนนั่นแหละ เห็นพ่อภูศรีวิไลปล่อยออกมาแล้วท่านผู้ชม มันม่วนม่วนอีหลีเลยเนาะ ผู้ใดยังบ่ทันเห็นกะ ให้ไปชมเบิ่ง คือสิแม่นช่องของบ้านศรีวิไล อหย่างจักอย่างละ เพจของบ้านศรีวิไลนี่แหละ เห็นผ่านๆ บางกี้นี่ก็ได้ฟังอยู่ท่านผู้ชม รู้สึกว่าเพลงนี้ม่วน แล้วก็มีเนื้อในใจความที่มันเกี่ยวข้องกับการสู้ชนชีวิตของน้องธิดาลาวเนาะ ของน้องธิดาลาวเลยแหละ ตอนนี้น้องก็กำลังฝึกฝนหล่อหลอมเพื่อให้เก่งกล้าสามารถ และกำลังรอคอยที่จะขึ้นเวทีใหญ่อีกครั้งหนึ่งเนาะ บางคนก็ตั้งฉายาให้น้องธิดาลาวว่า สาวน้อยร้อยดราม่า ว่าซั่นเด้ ก็บ่ถึงขนาดนั้นดอกท่านผู้ชม ถือว่ามันเป็นสีสันอย่างหนึ่งของวงการหมอลำ วงการเพลงไปแล้ว คันบ่มีสิ่งเหล่านี้นี่ก็ มันก็บ่มีสีบ่มีสัน คันบ่มีประเด็นดราม่า มันก็บ่มีกระสงกระแส สิมารอท่าแต่ไปขึ้นเวทีแล้ว FC แฟนคลับกดไลค์กดแชร์แล้วให้โด่งให้ดังทุกมื้อนี่มันยาก ถ้าบ่มีกระแสนะ โตดราม่านี่ก็ถือว่าเป็นตัวหนึ่งที่จุดกระแส ให้ชื่อให้เสียงของศิลปินโด่งดังขึ้นอีกตื่มได้ ท่านผู้ชม FC แฟนคลับเนาะ แล้วมารอท่าเบิ่งว่าเพลงนี้จะซาบซึ้งกินใจบ่ เพราะว่าเพลงที่เป็นต้นตำรับ หรือว่าเป็นเพลงประจำตัวของน้องธิดาลาวก็จะเห็นว่าจะมีแต่เพลงอันน่ะ หอบฝันข้ามโขงนี่จะบ่งบอกถึงชีวิตจิตใจเนาะ เบื้องลึกหนาบางของน้องธิดาลาวได้ก็คือหอบฝันข้ามโขง จะฮู้ว่าน้องเป็นคนอยู่ไส มาจากไส มาอยู่นำผู้ใด อยู่ประเทศใด ปัจจุบันนี้ แต่ว่าเพลงนี้จะเป็นเพลงที่มาแทนหอบฝันข้ามโขงหรือบ่ ท่านผู้ชมเนาะ ซึ่งเป็นเพลงที่บอกถึงตัวตน ถึงความเป็นอยู่ของน้องธิดาลาว ว่าอยู่จั่งใด กินจั่งใดเนาะ ชีวิตทุกข์ยากขัดสนคือแนวใดเนาะ จะได้ระบุอยู่ในเพลงขออนุญาตสู้นี่แหละ แล้วมีไผแหน่อุ้มชูช่วยเหลือเนาะ ก็จะมี FC แฟนคลับ รวมทั้งพ่อภูแม่เพิ่ง บ่ว่าพี่น้องทั้งฝั่งไทยฝั่งลาว โอ้ย ท่านผู้ชมเอ้ย เนาะ สู้เท่านั้นมันจึงจะชนะ คันกรณีว่าบ่สู้ ถอย ก็ถือว่าไปบ่ถึงฝั่งฝัน แต่ข้อยเชื่อว่าน้องธิดาลาว สู้คือเพลงที่พ่อภูศรีวิไลแต่งออกมาเป็นแท้แน่นอน หลังจากโพสต์นี้ถูกโพสต์ออกไป FC แฟนคลับก็เข้ามาถล่มคอมเมนต์ใส่หลายเติบท่านผู้ชม คอมเมนต์นี้เพิ่นแสดงความคิดเห็นว่าเป็นกำลังใจให้ครับ ว่าซั่น อันนี้ก็ทั้งคุณลุงทั้งหาดใหญ่ ต่อมาก็ว่า รอครับ รอ ว่าซั่นเด้ รอจ้า ว่าซั่นเด้ กำลังใจให้บ้านศรีวิไลค่ะ ว่าซั่นเนาะ ผู้นี้ก็บอกว่า รอฮับชม ฮับฟัง และให้กำลังใจครับ ว่าซั่นเด้ ผู้ต่อมาก็บอกว่า รอครับ ว่าซั่น เป็นกำลังใจให้ครับ ว่าซั่นเด้ ผู้นี้ก็บอกว่า รอเชียร์มานานแล้วอาจารย์ เพลงนี้ ว่าซั่น รอชมค่ะ ปังๆ ว่าซั่น ผู้นี้ก็บอกว่า รอชมครับผม รอชมครับ รอฟังนะครับ ว่าซั่นเด้ ผู้ต่อมาเพิ่นก็บอกว่า รอติดตามเชียร์ ปังๆ ดังๆ ครับ ว่าซั่น นี่ก็เป็นพี่น้องชาวลาวบอกว่า ถ้าปั่นวิวแล้ว ว่าซั่นเด้ ผู้นี้ก็บอกว่า โอ้ สุดยอดเลย รอมาโดนแล้ว ว่าซั่น อันนี้คือส่วนหนึ่งของคำคิดคำเห็น FC แฟนคลับของหมู่บ้านศรีวิไลของพวกเฮานั่นเองท่านผู้ชม หลายคนก็ยังรอท่าปั่นวอกปั่นวิว หลายคนก็ยังรอท่าซัพพอร์ตสนับสนุนน้องธิดาลาวคือเก่า บ่ว่าจะปล่อยดน ปล่อยช้า ปล่อยจั่งใด ทั้ง FC แฟนคลับ ทั้งใกล้และไกล เขาก็พร้อมสนับสนุนและก็ซัพพอร์ตน้องธิดาลาวคือเก่า มาเบิ่งดูว่า จะได้เห็นความสามัคคีคือเก่าเหมือนเดิมบ่ FC แฟนคลับทั้งสองฟากฝั่งแม่น้ำโขง จะพากันกดไลค์กดแชร์บ่ และเพลงนี้จะเป็นเพลงที่จะมาตี ทุบสถิติเพลงเก่า ตอนนี้คือ 4 ล้านกว่าวิวแล้วแม่นบ่ ฮอบฝันข้ามโขง 4 ล้านกว่าละ มุ่งหน้าเข้าสู่ 5 ล้านแล้วบ่ เพลงนี้จะมาทุบสถิติบ่ หรือว่าจะบ่มีเพลงใดที่จะมาแซงคิวเพลงฮอบฝันข้ามโขงเนาะ เฮามารอท่าลุ้นเบิ่ง แต่สำหรับข้อยคิดว่านะ สำหรับเจบ่าวลาวคิดว่าเพลงนี้จะเป็นเพลงหนึ่งที่สร้างกระแสชื่อเสียงโด่งดังให้กับตัวน้องธิดาลาว คือกันกับเพลงฮอบฝันข้ามโขงนั่นละ มารอท่าในวันที่ 31 นี้นำกันก็แล้วไป สำหรับคลิปนี้ก็น่าจะฝากฝังไว้ส่ำนี้แหละ ฝากกดไลค์ กดแชร์ กดติดตาม ที่สำคัญอย่ากดข้ามโฆษณาเนาะ ผู้ใดมีคำตำหนิติชม คำคิดคำเห็นคือแนวใด ก็ให้ส่งข่าวมาได้ทางใต้คอมเมนต์ สำหรับคลิปนี้เจบ่าวลาวขอลาท่านผู้ชมไปเพียงส่ำนี้ก่อน สบายดี